저는 특이한 체질이에요. 야한 거 보면 재채기가 나와요. 진짜예요. TV에서 키스신만 나와도 애취. 길에서 커플이 손만 잡아도 애취. 친구가 19금 농담만 해도 애취. 애취. 남자친구가 생겼어요. 첫 데이트 영화관. 영화 제목 확인 안 하고 갔는데 배드신이 나오는 순간 애취. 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 계속 재채기. 뒷사람이 조용히 좀 해요. 남자친구가 괜찮아? 감기야? 아니야. 영화관 나와서 고백했어요. 사실 나 야한 거 보면 재채기 나와. 남자친구가 빵 터졌어요. 진짜? 그럼 나랑 키스하면? 애취. 하하하 대박이다. 3년 후 결혼했어요. 결혼식 날 신랑은 신부에게 입맞춤을 애취. 하객들 다 웃었어요. 첫날 밤 신랑이 다가오는데 제가 미친 듯이 재채기. 애쉬, 애쉬. 코 다 빨개지고 눈물 콧물 범벅. 신랑이 약국 가서 뭘 사왔어요? 마스크. 이거 쓰고 하자. 첫날 밤을 마스크 쓰고. 다음날 시어머니가 첫날 밤은 잘 보냈니? 네. 근데 좀 답답했어요. 첫날이라 그래. 익숙해지면 괜찮아? 시어머니는 마스크 얘기인 줄 모르시고 지금도 뭔가 할 때마다 마스크 필수. 신랑이 장난치며 우리 집은 365일 코로나야? 친구들이 물어요. 첫날 밤 어땠어? 안전하게 보냈어. 안전하게? 마스크 썼거든. 애 낳을 때도 대참사. 분만실에서 힘주세요. 그 순간 신랑이 손잡으니까 애취. 진통 중에 재채기. 의사 선생님이 이런 경우는 처음이네요. 아이 이름도 재채기 때문에 지었어요. 하휴. 농담이고요. 건강이라고 지었어요. 엄마가 재채기 많이 해서 건강하게 자라라고.